นะ เจริญพรเด้อญาติโยมทุกคนทุกท่าน นะ ทักทายเช้าวันที่ 8 ตุลาคม 2568 สิ้นสุดการจำพรรษาเนาะ เข้าพรรษากะอธิษฐาน เอิ้นว่าปวารณาเข้าพรรษา ออกพรรษากะปวารณาคือกัน มหาปวารณาออกพรรษา ก็มีคำกล่าวเอ้อ ผู้ใดกล่าวเข้าก็กล่าวเอ้อ คือว่าหั่นละ อธิษฐานเข้าอธิษฐานเอ้อ ตั้งสัจจะอธิษฐาน กระตุ้นกัน กิจกรรมกัน เมื่อคืนนี้ก็มีการสนทนาธรรมกัน เพิ่นว่าเนาะ ธัมมสากัจฉา เอตัมมังคะละมุตตมัง เพิ่นว่า การสนทนาธรรมตามกาลเป็นมงคลสูงสุด เนี่ย มันมีในมงคล 38 เห็นปะ คุยธรรมะ สนทนาธรรมะ เป็นมงคลเด้ เฮ็ดให้เกิดความฉลาด มารวมกันคุยธรรมะกัน แม่นมารวมกันแล้วนินทากัน ให้แม่นได้ นินทาพระ นินทาชี นั่นต้องคุยธรรม ก็ฟังบางเทื่อก็เฮาก็ว่า พระเว้าพื้นผู้นั้นผู้นี้คือกันเด้เนาะ บ่แม่นพระนินทาผู้นั้นผู้นี้คือกันบ่ เอามาเป็นประเด็น มันต่างกันอยู่ ถ้าว่านินทานี่ก็มันก็สิเกิดการเสพเข้าไปนำ ว่าดีบ่ดีหั้นนะ แต่ว่าเพิ่นก็ว่าบ่ดีนะแนวใด ดีแนวใดหั้นล่ะ ชี้ให้เห็นถึงว่าเฮาควรพิจารณาบุคคลดี บุคคลบ่ดีแนวใด มองแนวใดในสิ่งบ่ดีหั้นนะ ในสิ่งที่บ่ดี เพิ่นก็ว่ามีดี มีดีให้เรียนรู้อยู่ได้ในสิ่งบ่ดีหั้นล่ะ เฮาเด้อว่าบ่ดีแล้วเฮาบ่ได้เรียนรู้ได้เนาะ บ่เอาว่า อันใดบ่ดีนี่ ปัดถิ่มอย่างเดียว อันใดเป็นทุกข์ เห็นแล้วเป็นทุกข์ บ่เอา เอาแนวดีๆ มันมีดีอยู่ เห็นบ่ ความทุกข์นี่ล่ะ มันแฮ่งดีแหละ แม่นบ่ มันสิก่อให้เกิดปัญญาได้ พุทธเจ้าว่า การอยู่ การเผชิญทุกข์นั่นล่ะ สิก่อให้เฮาเกิดปัญญา เกิดความเข้าใจในชีวิต มัน โอ้ มัน อันที่มันทุกข์นี่มันย้อนหยัง โอ้ มันบ่ได้สมหวัง มันบ่ได้ดังใจ มันบ่ถืกใจ เห็นบ่ อันนี้เป็นสาเหตุใหญ่เลย คือความบ่ถืกใจ บ่ได้ดังใจ บ่สมปรารถนา บ่สมหวัง เป็นทุกข์กันหมดบ้านหมดเมือง สัตว์โลก ต้องการความพอใจถืกใจ ได้อารมณ์ที่ได้ดังใจนะ อิทธารมณ์ สักคารมณ์ คือเทวดานี่ได้อารมณ์ที่น่าใคร่ตลอด มันสักคารมณ์ อารมณ์กามนั่นล่ะ แต่พระพุทธเจ้าก็ยังชี้ว่าเป็นโทษ เห็นปะ นี่แหละ ต้องมาศึกษากันเดี๋ยวนี้ ออกพรรษาแล้วก็ยังออกจากกัน ยังออกจากธรรมดอกนะ ยังควรศึกษาต่อไปเรื่อยๆ บ่ว่าอยู่ไสล่ะ สิ่งกระทบต่างๆ มันมีให้ศึกษาอยู่ละ ถ้าเข้าใจในธรรมมันก็บ่ห่างธรรม ใจเป็นธรรมก็มันบ่เป็นทุกข์ คือว่าล่ะ มันเลยนี่แหละตรงว่าต้องเสริมธรรมะนะ ให้มันเป็นกองทัพธรรมอยู่ในใจนะ มีกองพลที่ยิ่งใหญ่ในใจ มันมีแต่กองกิเลสอยู่ในใจ มันก็มีแม่นละ มันก็มีแต่กองทุกข์แหละ แม่นบ่ ถ้าว่าตามประวัติพระพุทธเจ้าเพิ่นก็ พรรษาที่ว่าเพิ่นเสด็จ มันก็มีเนาะ ประเพณีภาคเหนือหรือว่าภาคกลางนี่แหละ เขาว่ามีการตักบาตรเทโว ออกพรรษา ก็มีเนี่ย มื้อนี้แหละ แม่นบ่ ตักบาตรเทโว เทโวคือเทวดา เสด็จลงมาจากชั้นเทวดา หมายถึงว่าพระพุทธเจ้าช่วงพรรษาหนึ่งเพิ่นไปจำพรรษาอยู่ชั้นดาวดึงส์หั้นนะ คือไปเทศน์โปรดมารดาหั่นล่ะ มารดาเนี่ยก็ไปเกิดเป็นเทวดา เป็นผู้ชายได้ เป็นเทพบุตรอยู่ชั้นดุสิต คนละชั้น เดี๋ยวเพิ่นนี่ไปเทศน์อยู่ชั้นดาวดึงส์ ชั้นดุสิตก็เลยลงมาฟังธรรม บรรลุโสดาบัน เสด็จลงมา มันก็มีการต้อนรับ ต้อนรับในประวัติพระพุทธเจ้าว่าเสด็จลงจากชั้นดาวดึงส์ มีพระอินทร์นะ มีบันไดเงินบันไดทอง เห็นบ่ ต้นมีเป็นลงมานะ แล้วก็ เกิดเหตุการณ์ว่าเฮ็ดให้คนในโลกนี้ได้เห็นเทวดา ได้เห็นนรกเนี่ยนะ สิมีรูปภาพอยู่วัดป่าสังขุย หลวงพ่อเอามาวาดไว้อยู่หั่นน่ะ นั่นล่ะ พุทธเจ้าเสด็จลงมา สิให้เฮาเห็นถึงบาปถึงบุญนั่นล่ะ เฮ็ดให้คนเห็นว่านี่เด้อ เฮ็ดบาปก็ตกนรก เฮ็ดบุญก็ขึ้นสวรรค์เนี่ย เฮ็ดดีเฮ็ดชั่วเนี่ย เลือกเอาสิเฮ็ดแนวใด มันก็เป็นธรรมะประเภทโลกิยะให้ชาวโลกอะนะ แสดงให้ชาวโลกได้เห็นถึงเหตุปัจจัยที่แต่ละคนต้องได้รับผลของกรรม อันนี้ก็เป็นเรื่องที่ว่าคนก็เลยมาทำบุญนี่แหละ พุทธเจ้าเสด็จลงมาจากชั้นดาวดึงส์ คือชั้นเทวดา ไปทำบุญกัน ก็มีกิจกรรมให้เฮ็ด เนี่ย เห็นบ่ ทางเฮาก็มีแบบหลายอย่างแตกต่างกัน แต่สุดท้ายก็ส่งเสริมให้คนทำบุญทำความดีนั่นแหละ คนได้มาวัดวาก็รู้สึกปล่อยวางแน่ ผ่อนคลาย เห็นบ่ จากการทำงานมันก็ได้ผ่อนคลาย ได้ว่าง ได้ใส่บาตร มันก็รู้สึกดีนะ เบี่ยงเบนอารมณ์ เกิดความรู้สึกที่เป็นบุญ อาศัยบุญญาภิสังขาร อาศัยการปรุงแต่งสังขารภายนอก ปรุงแต่งให้จิตเป็นบุญ ให้เข้ามาวัด ได้เจอชื่อพระพุทธรูป พระพุทธ คือพระพุทธรูปนั่นแหละ พระพุทธ พระธรรมก็คำสอนต่างๆ บ่ว่าสิเป็นคำสอนย่อๆ ตามต้นไม้ก็มี เห็นบ่ เขาเขียนไว้ บางเทื่อคนมาอ่านก็เกิดเข้าใจได้เด้ บางเทื่อว่า บ่จำเป็นต้องเป็นคำที่ยาวๆ ก็ได้เด้ คนฉลาดเขาฟังแค่น้อยเดียว มันแม่นอีหลี เห็นบ่ แสงธรรมสว่างใจ แสงโลกก็คือแสงอาทิตย์ แสงไฟเนาะ ทำให้สว่างตาเนี่ย แสงธรรมนี่ให้สว่างใจ ว่าสว่างภายนอก ทำให้เราเห็นทางได้สะดวกเวลาเดินทางกลางคืน ว่าแสงธรรมนี่ โอ้ มันเฮ็ดให้ใจมันสว่าง สงบนั่นล่ะ เบิกบาน มันบ่มืดนะนะ เห็นบ่ จิตใจสว่างโดยธรรมมันก็บ่มืด มันก็เห็นทางที่ว่านี่ก็คือทางที่บ่ทุกข์นั่นล่ะ เวลาเราไปกลางคืน เรามีไฟส่อง แม่นบ่ เราเห็นทาง เราก็บ่ระวัง เราก็บ่ได้ระวังหลาย แม่นบ่ รู้จักทางนั้นทางนี้ มันเป็นหลุมเป็นบ่อ มีสัตว์เลื้อยคลานบ่ ย่างไปสบาย เนี่ย แสงธรรม นี่ชีวิตเฮานี่มันดำรงด้วยแสงธรรมอยู่บ่ แม่นบ่ มีแต่แสงกิเลสเลยเนาะ มองหาเหยื่อนะ คือเหยื่อ เหยื่อ เหยื่อ อันใดน้อสิมาเฮ็ดให้เฮามีความสุข แต่ละมื้อตื่นมาก็ หาอันใดน้อแซ่บ เห็นบ่ หาแนวที่มาก่อให้เกิดการเสพ อารมณ์ปรุงแต่ง มันก็ยากอยู่ได้เนาะ เรื่องที่ว่าเสพเข้าไปแล้วมันมีความสุขนี่ เฮาละกันไม่ได้ เพราะอีกอย่างหนึ่งคือ สื่อที่มากระตุ้นให้ละเนี่ย มันก็มีน้อย แล้วก็มาบอกให้พิจารณาตามก็ยากอีก บ่อยากพิจารณาตาม บ่อยากละ บ่อยากวางความสุข กินข้าวมันแซ่บอยู่บ่แซ่บก็ยึดว่าแซ่บอะนะ แต่พอว่าพระมาบอกว่าให้กำหนดรู้ ไม่มีเราแซ่บ ไม่มีเราอร่อย งง หมายถึงว่าบ่ให้เฮามีความสุขกับสิ่งปรากฏนะ มันสิเป็นไปได้แนวใด เฮาก็ต้องมีความสุขตั๊ว นะ เห็นบ่ มันเข้าใจได้ยากได้ แม่นบ่ ว่าพระแม่ชีคือกัน แล้วมาอยู่วัดก็ต้องการอาการที่เป็นความพอใจในใจหั้นนะ หาสถานที่สงบ เพิ่นว่ามีความสุขได้ แม่นบ่ หม่องใดคนหลายวุ่นวาย บางคนก็บ่มัก ไปอยู่หม่องสงบ สงบมันก็ไปเสพความสงบอีกหั้นล่ะ มันก็สร้างความวุ่นวายคือว่า เห็นบ่ แท้จริงแล้วสงบที่ถูกต้องคือสงบในใจ บ่ว่าเฮาสิอยู่ในที่วุ่นวาย แม่นบ่ อยู่กับคนหลายๆ มันก็สงบได้ มีปัญญา มันบ่ปรุงแต่งนั่นแหละในใจนะ มันเข้าใจสังขารที่ปรุงแต่งให้เป็นตัวเป็นตน มันเสพนั่นแหละ เวทนานั่นแหละ จั่งว่าศึกษาธรรมะให้เข้าใจสัมมาทิฏฐินะ ฉะนั้นมันก็ปฏิบัติบ่ถืก แนวคนก็ยึดติดอีหลีคือว่าแหละ มันยากอยู่ได้ ตัวปัญญาตัวเนี้ย มันออกได้ยาก ทั้งนั้นต้องฟังดุๆ ฟังบ่อยๆ เรื่องของปัญญาหรือว่าความเห็นนี่มันมีมุมมองที่เฮารับสื่อมาต่างกัน บางเทื่อไปอยู่ในกลุ่มที่ว่าความเห็นแนวนั้น เห็นแนวนั้น บัดนี้มันยึดได้ มันว่าล่ะ มันที่บ่เข้าใจอะนะ ว่ามันยึดมั่นถือมั่นหยังบ่ได้ แม้แต่พระธรรมก็ยึดมั่นถือมั่นบ่ได้ พระสงฆ์คือกัน พระพุทธ พระธรรม พระสงฆ์คือกันล่ะ บ่แม่นสิมากราบมาไหว้มายึดได้ แต่ว่ามันเป็นสื่อกระตุ้นให้เฮานี่วางละ แม้แต่พระพุทธ พระธรรม พระสงฆ์ก็ต้องละต้องวาง ยึดถือบ่ได้ ครูบาอาจารย์ก็ยึดมั่นถือมั่นบ่ได้ เอาเป็นสื่อ เอาเป็นสิ่งที่กระตุ้นให้เฮา แม่นว่า โอ้ย ออกจากเพิ่นแล้ว เฮาสิภาวนาแนวใด บ่มีครูบาอาจารย์แล้ว บ่มีกำลังใจ เขาว่า มันมีแม่นแหละ แสดงว่าบ่เข้าใจธรรม ถ้าเข้าใจธรรม เข้าใจในสิ่งที่พระพุทธเจ้าสอน ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ก็เห็นพระพุทธเจ้าอยู่ตลอดเวลา เห็นครูบาอาจารย์อยู่ตลอดเวลา บ่ว่าอยู่ไส เพิ่นสอนให้จิตวาง สอนให้บ่มีตัวตน สอนให้ละกิเลส สอนให้บ่หาเรื่องกับสิ่งปรากฏ น่ะ นั่นแหละมันละขันธ์ห้า ละวาง จะไปยึดไผ เห็นไผเป็นหยัง มันมีแม่น แม่นบ่ เห็นผีเป็นผีก็มีแม่น เห็นเทวดาเป็นเทวดาก็มีแม่น สิ่งสมมุติ รูปปรากฏซื่อๆ แล้วเฮาก็ไปสมมุติว่ามันเป็นอันนั้น เป็นอันนี้ มันเป็นย้อนหยัง ก็เป็นที่เฮาก่อนเลย โง่ที่เฮาก่อน มีตัวตนก่อน เนี่ย แต่ก็สมมุติหั่นแหละว่ามันเป็นแนวนั้น เป็นแนวนี้ เพราะว่าต้องสื่อสารกัน เห็นว่าหมานอนอยู่นี่ มันก็บ่ฮู้เรื่องว่ากูเป็นหมา สูมาเอิ้นกูเองว่าหมา แต่กูก็เป็นของกูในนี่แหละ แล้วรูปร่างกูในนี่แหละ หมาตัวนี้ โอ้ ขาสั้นแท้ สีมันสีหยังเนี่ยนี่ ก็ต้องสมมุติขึ้นมาเป็นสีดำ มันอ้วนมันจ่อย ว่าไป สมมุติ มาจากหยังสมมุติ มาจากความบ่เป็นหยัง มาจากความว่าง อันนี้เพิ่นจังเลยว่า เฮ้ย เอาสมมุติออก อันนั้นล่ะ มันก็เข้าสู่สภาพที่มันเป็นอยู่ สภาวะธรรมนั่นล่ะ แต่ว่าสภาวะก็คือสิ่งที่มันเป็น ธรรมก็คือธรรมดา ธรรมชาติ สิให้มันเป็นหยัง แม้แต่สภาวะธรรมเข้าใจอีหลี มันก็บ่แม่นสภาวะธรรม เพราะสภาวะธรรมก็มาเป็นสื่อคือกัน มาเว้าให้เห็นซึ่งความเป็นที่บ่เป็นหยัง นั่นแหละสภาวะธรรม สิจะมาเห็นสภาวะธรรมบ่เป็น บ่เห็น นี่มันหุบปากเลย แต่ว่าเห็นธรรมอีหลี เป็นสภาวะธรรมอีหลี บ่มีตัวตนมาเสพผู้ใด วางจากทุกสิ่งทุกอย่าง บ่มีผีเทวดา บ่มีพระพุทธพระธรรมพระสงฆ์ดอก หุบปากอย่าเว้า อันนี้เด้ ธรรมะแท้จริงนะ แต่เฮาก็ต้องอาศัย เห็นบ่ อาศัยสื่อพระพุทธพระธรรมพระสงฆ์เป็นสรณะ ครูบาอาจารย์เป็นสรณะก่อน แรกๆ ยังโง่อยู่เนี่ย ยังบ่เข้าใจสภาวะธรรม สภาวะพุทธะนะ ผู้ที่วางน่ะ สภาวะอีกหนึ่งวางอยู่ แต่จิตเข้าไปรู้ความวางในนั้น แค่นั้นเอง ทุกอย่างมันเป็นของเขาตามธรรมดา ธรรมชาติล่ะ จิตเข้าไปรู้ซื่อๆ เข้าไปรู้ในสังขารนี่แหละ เห็นปะ มันบ่เถียงในนี้ก็รู้ซื่อๆ โอ้ เข้าใจแล้วก็ เข้าใจก็คือเข้าใจแล้วก็บ่เฮ็ดหยังนั่นละ คือบ่ต้องเฮ็ดหยัง สิดีสิเลว สิปรุงแต่งให้เป็นสุขเป็นทุกข์ มันก็เป็นธรรมไปหมดละ คนสิดี คนสิเลว พระสิโส แม่นบ่ หรือพระสิดี เอา ก็เรื่องของพระของสี ตามเหตุปัจจัยของแต่ละคน ว่าดีเขาก็ไปทางดี หรือดีแบบใด ดีแบบละอุปาทานขันธ์ เพิ่นก็ไปนิพพาน ดีแบบยึดดี พระดี แต่เพิ่นยึดดี ยังมีตัวตนยึดดี เพิ่นก็ไปทางสวรรค์ได้ แต่ถ้าเพิ่นบ่ดี เพิ่นเฮ็ดโสพระ เพิ่นก็ตกนรกนะ แล้วมันเกี่ยวหยังกับเฮาซะบัดนี้ พระดี พระมิดี ผู้ใดล่ะเกี่ยวกับเฮาแน่ เกี่ยวอยู่ แม้เป็นกระตุ้นเนื้อเฮานี่ เสพหั่นล่ะ เห็นบ่ เสพว่าดีก็ดี โอ้ย หลวงพ่อดี อาจารย์ดี เสพอีบัดนี้ไปเห็นพระมิดีก็บ่พอใจเว้ย นี่ ก็นี่แหละกิเลสอยู่ ยังมีการเสพอยู่ ยังบ่รู้จักการถอนอุปาทานขันธ์อยู่ ยังบ่เห็นอนัตตา ความบ่แม่นตัวตนอยู่ ยังบ่เห็นสภาวะธรรม เพิ่นเพราะว่าเพิ่นเห็นสภาวะ มันมีแม่นได้ เพราะว่าธรรมก็เห็นว่าทุกอย่างเป็นธรรมดา บ่มีไผเสพไผ บ่อยู่ไสก็อยู่ได้แล้ว เข้าใจธรรมแล้ว มีพระรูปหนึ่งอยู่บ่ สิเดินทางไปหาพระพุทธเจ้า พ้อไปเจออีหยังบุนี่ เจอน้ำอีหยัง น้ำฝนหยดป๊อกๆ นะ เราก็ได้ยินธรรมะมาแล้ว แล้วก็พิจารณาตามธรรม ทุกอย่างเกิดดับ เกิดดับนะ ฟองฝนตก จักใช้ฆ่า ตกลงมันกลายเป็นฟองเนาะ ดับไป ดับไป กำหนด ดับทุกอย่าง กระทบหยังดับ ได้ยินหยังดับ เห็นรูปหยังดับ เป็นธรรม เป็นธรรม เนี่ย ลาวบรรลุธรรม บรรลุแล้วลาวบ่ไปหาพระพุทธเจ้าเลย บ่เห็นพระพุทธเจ้าเลย อันนั้นแหละเห็นพระพุทธเจ้าน่ะ เห็นเราน่ะ เห็นธรรมนั่นแหละ เห็นพระพุทธเจ้า โอ้ นี่พระพุทธเจ้าเพิ่นสอนในนี้ เห็นครูบาอาจารย์ โอ้ เห็นในนี้เนาะ เห็นธรรมที่เพิ่นสอน เพิ่นสอนให้ละกิเลส สอนให้เฮาบ่ทุกข์ สอนบ่ให้เฮายึดติด แม้แต่ครูบาอาจารย์ เห็นบ่ หลวงพ่อเพิ่นก็ยังเทศน์อยู่ บ่ต้องฮู้จักหลวงพ่อก็ได้ดอก ฟังธรรมฟังเทศน์อยู่บ้านนั่นล่ะ ภาวนาไป ดับทุกข์ไป บ่ต้องมาหามาอิหยังดอก ว่า เห็นบ่ คือฝันมุ่งให้เฮานี่ได้ศึกษาธรรมนะ ให้ยึดมั่นในธรรม มันได้แม่นยึดมั่นตัวตน คนมันยึดติดได้เนาะ โอ้ย ต้องไปกราบครูบาอาจารย์ ไปคารวะครูบาอาจารย์ ได้บุญ ได้บุญนะ มันเป็นกิจกรรมมันนะ อันนี้ก็เป็นของการสงเคราะห์ในระดับโลกๆ นั่นแหละ ในระดับโลกิยะ พอได้ไปกราบเป็นหมู่ใหญ่ๆ แม่นบ่ ไปหลายวัดๆ ก็ โอ้ รู้สึกได้บุญ ได้กำลังใจ เห็นบ่ ยังหากำลังใจ หาสิ่งกระตุ้นอยู่นะ แล้วคนภาวนาเป็น โอ้ กำลังใจก็อยู่ในตัวเจ้าของนี่แหละ มีกำลังอยู่ตลอด และมีอินทรีย์ หาพละหาอยู่ตลอด อยู่ไสก็ภาวนาแหละ อันนี้แหละ เห็นพระพุทธเจ้า มีแม่นว่า โอ้ คือมีไป บ่เคารพครูบาอาจารย์บ่ ไปคารวะ เคารพคือหยัง บูชาคือหยัง ปฏิบัติบูชาเฮ้ย มันแม่นอามิสบูชาได้ พระพุทธเจ้าสรรเสริญ เห็นบ่ล่ะ ปฏิบัติละกิเลสได้ อันนี้ก็ถือต้อง บ่มีโกรธความโลภความหลง นี่เป็นลูกศิษย์ตถาคตได้อย่างแท้จริง อันนี้เพิ่นอ้างแต่ครูบาอาจารย์ ผมนี่เป็นพระนี่เป็นลูกศิษย์หลวงปู่นั้นหลวงปู่นี้ได้ พอเขาหายขึ้นมาแน่ แบบสมมติว่าเขาด่าหูขี้ สูนขึ้นมาอย่างนั้นเลย เห็นบ่ มันไม่มีแม่น ครูบาอาจารย์บ่ได้สอนให้สูนนะ บ่แม่นลูกศิษย์ แค่เอาชื่อเพิ่นมาอ้าง ว่าเป็นสายนั้นสายนี้ซื่อ เพิ่นบ่ได้สอนให้โกรธให้ซัง ให้ยึดมั่นว่ากูดีกูเด่นกว่าผู้นั้นผู้นี้ มันเฮาต้องเข้าใจหลักตรงนี้ เห็นบ่ ฉะนั้นเคารพหมดล่ะ พระที่เพิ่นบวชเคารพหมดล่ะ การปฏิบัติธรรม บ่มีการดูถูกไผนะ มันสิเกิดการดูถูกก็ดูถูก ดูผิด มันเห็นผิดในจิตเจ้าของหั่นล่ะ ก็เลยให้เจ้าของเป็นทุกข์หั่นล่ะ นี่หาสาเหตุให้มันเจอ สิ่งที่เฮ็ดให้เฮาทุกข์น่ะ คือการบ่เกิดสัมมาทิฏฐิในใจ มันเลยคิดผิดปฏิบัติผิดแหละ แม่นบ่ คิดว่าต้องอาศัยแต่ครูบาอาจารย์ มันก็บ่แม่น ต้องสำรวจเบิ่งตัวเจ้าของเนี่ย มันมีแนวไหนจริต เจ้าของเป็นผู้ฮู้เจ้าของเอง แม่นบ่ ว่าแล้วแก้แนวใดน้อ เอาอุบายหยังน้อ ลองผิดลองถูก เนี่ย สำคัญคือปัญญาตรงนี้แหละนี่ ปัญญานี่มันสิซ่อยรักษาใจเฮาได้ตลอด คือการมีสติอะนะ มีสติทุกขณะขณะนี่มันสิซ่อยจับ แล้วก็ตัวปัญญามันก็สิคอยมาสอดส่อง อย่างปัญญานี่ก็คือที่เฮาฟังธรรมนี่ล่ะ เห็นรูปเห็นเสียง กลิ่นเห็นรสนี่ โอ้ พิจารณาแนวใดเด้ ครูบาอาจารย์ก็บอกให้พิจารณาแบบนี้แบบนี้ มันก็บ่ทุกข์ สิไปหลงหยังกับเสียงม่วน ไปหลงหยังกับรสชาติแซ่บ ศึกษาแหละธรรมะ แม่นบ่ แต่มันก็รู้รสหั่นล่ะว่า รสชาติมันแซ่บเนี่ย แต่เบิ่งจิตว่ามันมีความสุขบ่ เห็นบ่ คือฝึกไปเรื่อยๆ มันก็ มันแบบดิ้นรนหาเหยื่อเลยไป ไปเห็นหยังก็ได้ ไปกระทบหยังก็ได้ แล้วแต่เหตุปัจจัยอะนะ อยู่ไสได้หมดนะ แต่ว่าเกิดประโยชน์นะ เกิดการสงเคราะห์กัน บ่แม่นว่าอยู่ไสก็ได้ ก็ไปอยู่แต่หม่องที่มีคนมีมิจฉาทิฏฐิ มันก็บ่แม่นแหละเนาะ ก็อยู่ในกลุ่มที่เกิดสัมมาทิฏฐินำเดียวนี่ก็สิอยู่กันสบายแบบ หรือว่ายังบ่ได้สัมมาทิฏฐิก็ชวนคุยกัน ศึกษาธรรมะกัน คือสนทนาธรรมกันนี่แหละ เห็นปะ สงสัยหยังก็สอบถามให้เกิดความเห็นที่ถูกต้องทั้งหมด คุยธรรมะ มันมีความสงสัยเด้ มันมีความเห็นผิดกันอยู่ แล้วก็บ่ เข้าใจ มันก็บ่เกิดศรัทธาเด้ แม่นบ่ โอ้ เห็นคุณค่านะ บ่เห็นประโยชน์ สิได้หยัง สิได้ประโยชน์หยัง เฮ็ดแนวนี้สิได้ประโยชน์หยัง เห็นบ่ นี่แหละ เฮ็ดกับข้าวแนวนี้มันสิแซ่บอีหลีอยู่บ่นะ ก็ลองเฮ็ดเบิ่งมันแซ่บ อย่าเฮ็ดได้บัดนี้ เห็นบ่ ภาวนาแล้วจิตสงบ มันบ่ทุกข์ พิจารณาตามเพิ่นสอน แม่นอีหลี บ่ทุกข์เนี่ย มันก็ติดแหละ เห็นบ่ ติดการภาวนาก็มี เห็นบ่ แต่ว่าติดนี่มันก็ดี แต่ว่าต้องพิจารณาให้มันเห็นว่าติดนี่ก็เพื่อบ่ติดนั่นล่ะ พิจารณานี่ให้มันเห็นเป็นอัตโนมัตินี่ มันสิคลาย มันสิเบื่อหน่ายนะ ไปเรื่อยๆ เนี่ย โอ้ มันก็แปลกอยู่ได้ เห็นบ่ ธรรมะได้ ธรรมะประเภทที่หลวงพ่อสอนคู่มื้อเนี่ย มันฟังไป มันก็เฮ็ดให้เฮานี่มีมุมมองอะนะ มีมุมมอง คล้ายๆ ว่าคบคนเช่นไรเป็นคนเช่นนั้นน่ะนะ คือว่าคล้ายว่าเฮาได้ยินแต่สื่ออันนี้ สื่ออันนี้ เฮาก็สิคิดตามที่ได้ยินเนี่ย บัดนี้เฮาอยู่ในโลก สื่อโลก มีแต่กระตุ้นให้มีตัวตน อยากได้อันนั้น อยากได้อันนี้ อยากได้รถ แม่นบ่ เกษตรกรก็อยากได้รถไถ รถเกี่ยวไป เฮ็ดแนวใดจั่งเข้างาม เฮ็ดแนวใดจั่งรวยนั่นแหละ มีสื่อกระตุ้นให้มีตัวตน หลงไปในทางตัวตนที่สิได้หั้นนะ มาทางวัด มาออกมาบวช บัดมีแต่สื่อกระตุ้นให้ละให้ว่าง เพื่อสิด้า เพื่อสิส้ม เพื่อสิดี เพื่อสิเลว พระโส พระดี ก็ธรรมดาแหละนะ พิจารณาให้มันเป็น ดี ดีแบบไหน ถ้ามันมีพิจารณาเป็นนะ มันก็แม้แต่ความบ่ดีก็คือว่าหั่นละ มันก็มีดี เห็นบ่ ความบ่ดีก็มีดีให้ศึกษา อย่างเทวทัตก็มีดีให้เฮาได้ศึกษาเด้ พระบ่ดีก็มีดีได้ ก็ดีคือกันนั่นแหละ โยมก็สิได้ฉลาดขึ้น ฮู้จักทำบุญในพระที่ดี เป็นในใดพระดี เน้นพระสวดมนต์เก่งหรือพระสร้างเก่งบ่ มันก็มีหลายแบบ เห็นบ่ นั้นเฮาต้องเข้าใจศรัทธาอยู่ในพระพุทธศาสนา แต่ก็ต้องศรัทธาด้วยปัญญา เห็นบ่ พุทธเจ้าก็ยังสอนไว้ ศรัทธาญาณสัมปยุต ศรัทธาที่ประกอบด้วยปัญญา นั่นเด้ มีความเชื่อที่ถูกต้องในพุทธศาสนา พุทธศาสนาสอนหยัง พระพุทธเจ้าเพิ่นสอนหยัง อันนี้เข้าไปวัดก็ฟังแต่ครูบาอาจารย์เว้า ไม่ได้เรียนรู้จากพระไตรปิฎกว่าเพิ่นมีคำสอนมาแนวไหนแนวใด บางเทื่อพระก็เอาแต่ความถืกใจเจ้าของ เฮาก็เชื่อเพิ่นนี่แม่นบ่ บ่เชื่อพระแนวใด เพราะว่าจั่งน้อยบาปได้ เพิ่นเป็นผู้มีศีลได้ เพราะว่าพระจะได้เงินจะได้อิหยังกัน ต้องหามาประเคนให้เพิ่นนี่แหละ กลายเป็นความหลงไปอีก พระเห็นอยู่บ่ เนี่ยจั่งว่าทุกสิ่งทุกอย่างเนี่ยสามารถศึกษาได้ โดยเฉพาะคู่มื้อนี่มันก็ศึกษาได้ง่ายอยู่ แต่กี้มันก็แม่นอยู่ดอก ยะเนาะ หนังสือตำรับตำรา บางครูบาอาจารย์เพิ่นก็ยังได้ซื้อเองเด้ เหมือนอาจารย์สมภพนี่เพิ่นว่าเพิ่นหาซื้อพระไตรปิฎกมาอ่านเอง อยู่ฮู้ธรรมะ คู่มื้อนี่แจกฟรีก็ยังบ่มีผู้เอาอยู่ ธรรมะก็ได้ เทศน์ให้ฟังคู่มื้อก็ยังบ่มีผู้อยากฟังอยู่ ทั้งที่เป็นของดี ทั้งที่เป็นของประเสริฐ เดี๋ยวครูบาอาจารย์เพิ่น โอ้ย แสวงหา อยู่ไสน้อหลวงปู่มั่น ดันด้นไปหาครูบาอาจารย์เพื่อศึกษาธรรมะละกิเลส เฮาแล้ว โอ้ย ส่งธรรมะไปฮอดมุ้งฮอดหมอนกัน ยังอุดหูไว้ ได้ยินเสียงเทศน์เสียงธรรม ปานเอาหอกแทงหู คือหลวงปู่หล้าเพิ่นว่า จี๊ดเข้าหู ภาวนา ภาวนาโยมปล่อยวางนะ โอ้ย เจ็บหู แสบหู บ่ได้ยิน เดี๋ยวก็ตายแล้วว่ะ กระดูกสักชิ้นก็เอาไปไม่ได้ว่ะ โอ้ย ได้ยินมันแล้วมันรู้สึกหดหู่ว่ะ เป็นทุกข์ ผู้มีปัญญาได้ยินแล้วหูผึ้ง พระรัฐบาลหูผึ้ง ลูกชายเศรษฐีได้ยินแล้ว อดอาหาร บ่ให้ข้อยบวช ข้อยยอมตาย ข้อยสิอดอาหาร ว่าน่ะ เพิ่นจะบวช เฮาบัด โอ้ย ออกพรรษาแล้ว ข้าน้อยสิสึกมื้ออื่น แม่ครูบาเก่งเนาะ เพิ่นเว้าหวานก็ว่า แม่ก็สิสึกมื้ออื่นนี่แหละ แม่ชี เขาว่า เอ้า ก็แล้วแต่แหละเนาะ สึกสิสึก เขาว่า จะสึก จะสึกนั่นแหละ สึกก็ได้ แต่เนี่ยเว้นจากธรรม คือว่าหั่นล่ะ มันมีภาระ เอาไปเลี้ยงหลานบ่ พวกนี้ นี่แหละ เห็นบ่ สร้างครอบครัวมันก็มีภาระ ศรัทธาก็ภาวนาได้ คือว่าหั่นล่ะเนี่ย บ่ต่างกันอยู่ได้เนาะ คนเนี่ย มันคือเดียวได้ มาอยู่วัดก็ได้ แม้นว่าเราสิเข้าใจธรรมะกันคู่คน จั่งว่าครูบาอาจารย์ จั่งว่าเว้าให้คู่มื้อ คู่มื้อ ปานนี้ก็ยังบ่ศรัทธากัน คิดเบิ่งเอาได้ มันจั่งว่าก็เชิญว่าไปอยู่ในวัดเถอะ บ่มีคำเทศน์คำสอนให้ฟังแม่นบ่ มันก็สิพัฒนาอีหยัง เพียงแต่เว้าให้ฟังคู่มื้อนี่ก็ยังเบื่อ ยังบ่เกิดความเห็นที่ถูกต้องอยู่ แล้วเฮาก็มาเฮ็ดตามครูบาอาจารย์นี่ล่ะ ปฏิปทา